안녕하세요. 여러분의 중국어 주치 닥터린입니다. 이번 시간 여러분들에게 알려드릴 중국어 표현은요. 바로 나는 술만 마시면 말이 많아져 라는 표현이거든요. 저는 술을 마시면 말도 많아지고 목소리가 엄청 커져요. 그래서 그거를 아무리 줄이려고 그 다음날 노력을 해도 술이 들어가면 나도 모르게 점점 올라가는 이 데시벨. 참 고쳐야 될 것 중에 하나인데 이번 시간 문장의 예문을 만들기에는 아주 최적인 것 같습니다. 그럼 먼저 이 문장부터 하나씩 살펴보도록 할게요. 我一喝酒话就变多. 다른 거는 몰라도 여러분이 EAGOB 요것만큼은 꼭 기억해 주시면 좋을 것 같아요. A 하자마자 바로 B 하다란 뜻이거든요. 그래서 워 내가 이허지오 술만 마시면 화就变多 화 말이 变多 많아진다라는 거예요. 变이 몸으로 변하다 뭐뭐하게 되다 多가 많다니까요. 많아지다를 变多로 표현을 해주시면 되는 겁니다. 자 그러면은 이거를 우리가 한번 응용을 해볼까요? 나는 술만 마시면 목소리가 커져라고 해볼게요. 우리 목소리를 중국어로 쉬잉이라고 하죠. 그리고 목소리가 크다는 따로 표현을 합니다. 그래서 어떻게 이야기하죠? 我一喝酒声音就变大 라고 이야기를 해주시면 되는 거예요. 자 이번 시간 여러분 딱 하나만 기억하시면 되겠죠. 뭐예요? EAGOB 하면은 A 하자마자 바로 B 한다. A 하기만 하면 바로 B 한다. 요거 여러분 기억을 해 두시고요. 그리고 하나만 더 더해드리자면은 많아진다 라고 이야기할 때 变多 커진다 라고 하면은 变大 라고 하면 된다라는 거 여기까지만 잘 기억해 두시고 이 문장 다시 한번 복습해 보세요. 안녕! 我一喝酒话就变多 화就变多. 我一喝酒，话就变多。